দিতাম আছলাম। বাবা যাইরে ভাই কুনু দারা দিশা পাইয়ার না। কুনবায় কিতা করতাম কও চাইন। কিলা কুরবানি দিতাম রে ভাই, চিন্তা করি পাইয়ার না। ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই আছইন নি বালা? আল্লাহ রাখছইন রে ভাই বালা। মাশাআল্লাহ, মাশাআল্লাহ। শরীলাত আছে তো ভাই বালা? আল্লাহ দিলে রে ভাই, শরীলাত পুরা বালা আছে। অইলে রে ভাই, বিদ্যে বিদ্যে। এখান টেনশনে রে ভাই আমারে খাইলা। ইয়া আল্লাহ, ই কিতা কও বাবাই? অউ কইলায় শরীলাত আছে বালা, অখন কও দেখি টেনশনে খাইলার। কিতা অইছে বাবাই? ভাই রে, সামনে যে দিন আর ইখান জানোস নি? কিতা দিন আর বাবাই সামনে? দেখো তো তুমি ডাক্তার নাই। তুমি খালি আছো আর উল্টা পাল্টা মাতো। ইয়া আল্লাহ রে বাবাই, তুমি এখান মাততে অইলে 10খান তেড়া মাতো। কিতা দিন আর অখান তো আমারে কইলাও। সামনে রে ভাই কুরবানির ঈদ আর ইখান জানো না নি? ওই বাবা, ইখান তো আমি ফাউরিলাইছি। সামনে কিবান কুরবানির ঈদ আর, না নি? ও ঈদ আর ইখান তুমি জানো না? কয়টা হওয়া আস্তা দিন। কিছু বে দুনিয়ার খবর উবর রাখিও। ওই বাবা, ইখান ঠিক আছে বা, আমি তো কুরবানির ঈদ আর ইখান ফাউরিলিছলাম, বুঝছো নি? বাবা, তুমার তো কুরবানির ঈদ মনো থাকতো নায়। তুমার নু কুরবানির লইয়া কুনু টেনশন নাই। আমরা তো ভাই ইতা মনো রাখার লাগে। আমরা নু কুরবানির ঈদ লইয়া টেনশন আছে। ইয়া মাবুদ, ই কিতা কও বাবাই, আমরার টেনশন নাই, আর তুমার টেনশন আছে। তুমার কিতা টেনশন আছে কুরবানির ঈদ লইয়া? অখন যে বাবা আছি রে ভাই, কিলা কুরবানি দিতাম রে ভাই, চিন্তা করি পাইয়ার না। ইয়া আল্লাহ, ই কিতা কও বাবাই, কুরবানি দিতায় নি তুমি? আরে ভাই, এবার কুরবানি দিতাম পারমু কি না, আল্লাহ ছাড়া কেউ কইতা পারতা না। ই কিতা কও বাবাই, কুরবানির ঈদ আইছে, কুরবানি দিতায়? না রে ভাই, কুরবানি দিতে গেলে বড় কুনু অভাবো আছি। অভাবো আছো, ইখানও ঠিক রে বা, অভাবো থাকলে কিলা কুরবানি দিবা, ইখানও ঠিক কথা। কিলা রে ভাই কুরবানি দিতাম না কও চাইন। কুরবানির ঈদ আইলে কুরবানি দেওয়া বালা। ওই বাবা, কুরবানি দেওয়া বালা না নি তে, কুরবানির সময় আইবার কুরবানি দিতায় না নি কও চাই, হি? ওরে ভাই, কুরবানি তো দিতাম আছলাম। বাবা যাই রে ভাই, কুনু দারা দিশা পাইয়ার না। কুনবায় কিতা করতাম কও চাইন। হিবায় বেটি এগু চলছে রে ভাই। তাইরে বুঝি কুরবানির ঈদো খাবার কম দিলে অইতো না। কও চাইন আমি কুনবায় যাইতাম। তাইরে খাইলো তো খান কাপড় আনিয়া দিছি, দেখছো না নি রে ভাই? ওই, ওই, দেখলাম তো বাবা, হিদিনকু কাপড় লইয়া আইরা। আর তুমার লাগি খালি লুঙ্গি এখান। এরপরেও তান সবর নাই না নি? ওই, ওই, কত কইয়া? যত মার্কেট ডরাইছি। হে? যত মার্কেট ডরাইছি। ওই, ওই, যত মার্কেট ডরাইছি, তে অখন আবার কাপড় লাগি। পানি উঠা পাইছি না মার্কেটো। পানি ফুটা পাইছো না? আরে ভাই, তাই হাওয়া চুকাইতে চুকাইতে, অইলে পানি পাইছি না খাইতাম। অত কাপড় কিনছি, চিন্তা কর। অইলে তার ভিতরে এক জোড়া সবর নাই। তে অখন কাপড় আনিয়া দিতে অইবো না নি কুরবানির ঈদো? কিয় রে ভাই, তাই খালি কইলে জীবনী। আমার কুরবানি দেওয়া বড় না, তাইর কাপড় বড়। যদি কুরবানি দেয়, তাইর কাপড় আনিয়া দিতাম না। তাই খালি কইলে জীবনী। কইমু ও আগে যেগুন কিনিয়া দিছি, অগুন দি চালাইলা কুরবানির ঈদ। ওই, ওই, ঠিক আছে তো বাবাই, কুরবানি দিতায়, তান কাপড় আনিয়া দেওয়া বড় না কুরবানি দেওয়া বড়? তাইন ইতা বুঝইন না নি? আরে ভাই, গুরবির দিয়ে। আল্লাহ কুনু বুঝতিছইন না। তোরা বুঝতা হলে কুনু দুখ আছিল না। দুখ আছিল না, ওই রে বা, কিতা করবা, এক বেটি লইয়া তুমি সংসার কররায়। না রে ভাই, দেখি আল্লাহর হুকুম অইলে কুরবানি দিলাইম। তার কথা হুনিয়া রে ভাই আমার অইতো না। ওই, ওই, ঠিক আছে, ঠিক আছে, কুরবানি দিলাইও, বুঝছো নি? আগে কুরবানি বাদে তাই কাপড় খাই। ওই, ওই, ঠিক আছে, তান কাপড় বাদে, বুঝছো নি? আগে কুরবানি, এর বাদে তান কাপড়। আল্লাহর হুকুম অইতে, বুঝছো নি? ছোট মোটো গরু এগু কিনিয়া কুরবানি দিলাইমু। দিলাইও, দিলাইও, বুঝছো নি? আচ্ছা, তে রে ভাই, বাদে সময় তোর লগে মাতিমু, কাইল মাতিমু। অখন যাইগি রে ভাই, পেটো লাগছে। আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? যাওগি, বাদে এক সময় মাতিমু নে ইতা লইয়া আমরা, বুঝছো নি? আচ্ছা, তে আর ভাই বালা থাকো, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।